మధ్యప్రదేశ్ రాజధాని భోపాల్‌తో పాటుగా చుట్టుపక్కల ఉన్నటువంటి ప్రాంతాల్లో అకస్మాత్తుగా ఒక వైరస్ సోకింది. దాదాపుగా 100 మందికి తక్కువ కాకుండా ఆ పైనే వస్తోందట. టమోటా వైరస్ అని దానికి పేరు పెట్టారు. చిన్న చిన్న బుడిపెలు ఎర్రగా ఉన్నటువంటిది కాళ్ళ మీద, చేతుల మీద అది వస్తున్నాయి. 5-12 సంవత్సరాల వాళ్ళకొస్తున్నాయి. మనకి మామూలుగా ఆంధ్ర, తెలంగాణ వాళ్ళకి తెలుసు ఆటలమ్మ అంటుంటాం మనం. ఆ తరహాలో కనబడుతుంది. చూస్తుంటే టీవీల్లో కనబడుతున్నది. మరి అక్కడ ఇదివరకు ఆ ఏరియాలో ఆటలమ్మ ఉండదేమో మరి. ఎందుకంటే దానికి వ్యాక్సిన్స్ ఉన్నాయి. మీజిల్స్‌కి సంబంధించినటువంటిది అట్లాగే దానికి సంబంధించినటువంటి ట్రీట్మెంట్లు ఉన్నాయి. అదే సందర్భంలో ట్రీట్మెంట్‌తో సంబంధం లేకుండా వేపాకు వీటితో చేసేటటువంటిది మనకి చిన్నప్పటి నుంచి ఇళ్లల్లో ఉన్నటువంటి అలవాటు. ఇప్పుడు అక్కడ ఏం జరిగిందన్నటువంటిది అది అదా? కాదా? లేకపోతే వేరే వైరస్సా అన్నది తెలీదు గానీ, బట్ అది మాత్రం ఇప్పుడు క్రమంగా పెరుగుతోందన్నటువంటిది ఆందోళన కలిగిస్తోందంటూ మీడియా హైలైట్ చేస్తోంది.